ఓం పగపుగే పగిని పాగోదరి భగవాసనే. హలో గైస్, ఎలా ఉన్నారు అందరూ? ఇండియాలో మనకి నార్మల్గా సెమ్ అయిపోతే ఫైనల్ ఎగ్జామ్స్ పెడతారు. కానీ ఇక్కడ యూనివర్సిటీస్లో ఎలా అంటే అసెస్మెంట్స్ అయితే కంప్లీట్ చేయాలన్నమాట. అసైన్మెంట్ సబ్మిట్ చేయడానికి ఇవాళే ఫైనల్ డే. సరే అని చెప్పేసి నేను మా ఫ్రెండ్స్ అందరం కలిసి యూనివర్సిటీకి అయితే వెళ్ళిపోయాం. ఊరికే సిస్టమ్సే చూసి చూసి బోర్ కొట్టేసి ఇదేదో బాగుందని చెప్పి ఆడుకోవడం అయితే స్టార్ట్ చేశాను నేను మా ఫ్రెండ్స్. ఎక్కువసేపు సిస్టమ్ ముందే కూర్చొని బోర్ కొట్టేసి ఒకసారి అలా వాష్రూమ్కి వెళ్ళి చూసొద్దాం అని చెప్పేసి వెళ్ళా. అక్కడ ఆటోమేటిక్ ట్యాబ్స్ అయితే ఉన్నాయి. హ్యాండ్ అయితే పెట్టేయింది. ఇక మరి డ్రై కూడా చేయాలి కదా అని చెప్పేసి డ్రైవర్ కింద అయితే చేపెట్టా. యూనివర్సిటీలో అయితే ఫ్రీ వాటర్ అయితే ప్రొవైడ్ చేస్తారు. ఫ్రీ అంటే ఫ్రీ కాదు, ఆల్రెడీ మనం అయితే ఫీజు పే చేసాంగా, సో యూటిలైజ్ చేసుకుంటున్నాం అనమాట. సక్సెస్ఫుల్ గా అన్ని అసెస్మెంట్స్ కంప్లీట్ చేసుకొని ఇంటికి అయితే తిరిగి వస్తున్నా. వచ్చేదారిలో ఎవరో అయితే చేతబడి చేసిన బొమ్మను అయితే ఇక్కడ పెట్టారు. ఇంటికి రాగానే అన్నయ్య అయితే పలావ్ ఇచ్చాడు. వదిన మిల్క్ పుడింగ్ చేసింది. ఇక తినేసి బజ్జున్నా. ఓకే బాయ్.